고객님이 수작업을 하셔갖고 오늘 탈거하러 오셨습니다. 황당하면 사이즈를 안 맞고 개인이 사용하신 고객님이 이렇게 양면 테이프로 감아서 이렇게 설치를 한 거를 내가 이제 탈거를 해다고 해서 빼려고 준비하고 있습니다. 자, 정보여라서 한번 내가 유심히 찍고 있습니다. 예, 여기까지만 하고 한 번 더 말씀드리면 고객님이 사이즈를 안 맞는 거를 이렇게 개인이 여기는 맞는 사이즈를 하셨고 이 안에까지 안 맞아 사이즈를 감아서 이렇게 설치를 했습니다. 이렇게 또 사용하셔서 오늘 탈거를 해서 위제 차단한다고 해서 지금 탈거 중입니다. 자, 까부는 것들 그냥 까부는 거? 우리 고객님 그렇게 말씀하시면? 에쿠스 뭐 이렇게 까불지 말라고 그랬지. 아, 그렇다. 이렇게 고객님이 테이프까지 감아서 쓰셔서 안 맞는 거를, 그죠? 어거지로다가 평균 유미가 얼마나 난다고? 이 차가 평균 유미가 얼마예요, 원래가? 14.6kg. 14.6kg인데 얼마 나왔다고요? 20. 20kg. 훌륭하잖아. 누가 믿냐고. 네. 이게 차종이 뭐죠? 코나요. 1.6. 1.6 코나. 현대자동차 코나. 1년 굴렀어요. 1년. 지금 이거 본인이 다 하셨잖아, 고객님, 그죠? 누가 감아줬어요, 이렇게? 테이프로. 내가 감았죠. 자, 차를 바꿔서 뛰러 오신 거예요, 고객님이, 그죠? 이 정보라서 내가 다 씻는 이유가 있고. 지금 이 상태에서 20kg 떴다. 네. 예, 좋아요. 정보를 쓸 테니까. 예, 코나. 이 차종이 코나라고. 예. 20kg 나온다. 저거 달고. 누가 믿겠어, 이걸?